ইয়ানে যারা বিগত 15-16 বছর গলাই রাইখ্যে আঁরার জাতিরে, বিশেষ গরি আলেম ওলামা মুসলমানর উদ্দি যারা সত্যর ফক্ষে হতা হইয়ে, বেগ্গুনে আনি ঘরত ঢুকাই ফঁসাই দে। ঠিক না বেঠিক? ঠিক না বেঠিক? স্বৈরাচারে জুলুম গরি বানাইলো আয়নাঘর। ওরে বাংলার মাইনষর কি হবর, জনগণর কি হবর, মনত থাইবো জীবন ভর। স্বৈরাচারে জুলুম গরি বানাইলো আয়নাঘর, হায় রে। স্বৈরাচারে জুলুম গরি বানাইলো আয়নাঘর। এই আয়নাঘরত হত মাইনষর জীবন গইল শেষ, তবু নাকি সুন্দর আছিল সোনার বাংলাদেশ, হায় রে মডেল বাংলাদেশ। আয়নাঘরত হত মাইনষর জীবন গইল শেষ, তবু নাকি সুন্দর আছিল সোনার বাংলাদেশ, হায় রে প্রাণের বাংলাদেশ। পাখির মতো গুলি গরি মাইনষর জীবন নিল হারি, পাখির মতো গুলি গরি মাইনষর জীবন নিল হারি। আয়নাঘরত হত মাইনষর, আয়নাঘরত হত মাইনষর জীবন শেষ গইল নাই হবর। স্বৈরাচারে জুলুম গরি বানাইলো আয়নাঘর, হায় রে। স্বৈরাচারে জুলুম গরি বানাইলো আয়নাঘর। হদে স্বৈরাচার হারা হদে? ইতার ফক্ষে অইলে ঠিক আছে। ইতার এক্কানা বিরুদ্ধে অইলে মনে শুরু অই যাবে। হদে নয় ইবে, এই দুর্নীতি, দুঃশাসন, অনিয়ম। ঠিক না বেঠিক? এক্কান ওয়াজ মাহফিল গইল্লে এলাকার মেম্বার সর্দারত্তু শুরু গরি একেবারে থানা court, high court ফইয্যন্ত অনুমতি লওয়া ফরে। ঠিক না বেঠিক? ইতে শুনিয়েরে দেশ জাহাঙ্গীরে নাচন স্টেজ ভাঙি দি ফেরে দে। প্রশাসনে ফয় ইস্তো ন। ঠিক না বেঠিক? হন নাচত দিবে ঠিক আছে, আবার খুব ঘুম যা। হান তার সাথ দেগি, মাথাত টুপি দিলে মধ্যে তার গা জ্বলি উডে। ঠিক না বেঠিক? ঠিক না বেঠিক? কোন হদে স্বৈরাচার, যুন অদর হতা হইতে ন দে, ইসলামর হতা হইতে ন দে। স্বৈরাচারর বিরুদ্ধে যদি কেউ হতা হয়, সিআইডি আর পুলিশ বাহিনী ইতার পিছে লয় পরে, ইতার পিছে লয়। ঠিক না বেঠিক? স্বৈরাচারর বিরুদ্ধে যদি হনো হতা হয়, সিআইডি আর পুলিশ বাহিনী ইতার পিছে লয় পরে, ইতার পিছে লয়। বাকুর গরি ধরি ফেলাইবো, ধরি গাড়িত তুলি ফেলাইবো। ঠিক না বেঠিক? গরেদ্দে বয়ান, ময়দান মধ্যে সুন্দর বয়ান। পিছে পুলিশ দুয়া দিয়ে দেখে হতা হতা না বলে ইনসাই দি। বৈষম্য মুনাজাত মারি দিবে তো মেত্তি মারি। ঠিক না বেঠিক? রফিকুল ইসলাম মাদানীর একটা ভিডিও ভাইরাল, এই মুনাজাত গরে টানি তুলি ফেলে। ইতার গান অনুষ্ঠানে তো না, হয়তো আর কিছুক্ষণ গনা, সমাজ তো। এন হইতো, ঠিক না বেঠিক? ঠিক না বেঠিক? বাকুর গরি ধরি ফেলাইবো, ধরি গাড়িত তুলি ফেলাইবো, এন জাগাত রাখি আইবো, তোয়াইলেও বেহবর। স্বৈরাচারে জুলুম গরি বানাইলো আয়নাঘর, হায় রে। স্বৈরাচারে জুলুম গরি বানাইলো আয়নাঘর। বাংলার মাইনষর কি হবর, জনগণর কি হবর? হাইয়ে রে 16 বছর, জনগণে, জনগণে দুঃখে দুঃখে মইল্য 16 বছর, হায় রে। জনগণে দুঃখে দুঃখে মইল্য 16 বছর। মুগ্ধ ওয়াসিম আবু সাঈদ বুক পাতি দিল, স্বৈরাচারর গুলির মুখত জীবন দি দিল, তাজা পরান দি দিল। ঠিক না বেঠিক? আজ মুগ্ধ ওয়াসিমর মতো দুই একজন ফুয়া যদি সাহস গরি দিয়ে থাকতো, আঁরা অনরাই জুলাইয়ের স্বাধীনতা হদি ফাইতাম না। তবে আঁত্তু লাগেদ্দে এই স্বাধীনতা পুরোপুরি স্বাধীন ন অই, আঁরা আজি আবার শুরু অই গিয়ে যুদ্ধ। ঠিক না বেঠিক? যতদিন পর্যন্ত মুসলমান এক এবং এক অইত ন ফারিবো, ততদিন পর্যন্ত পিঠে হাত থাইবো। ঠিক না বেঠিক? ঠিক না বেঠিক? প্রথম আলো এবং ডেইলি স্টার আছে, ইনি প্রমাণ দিয়ে দেয়। তার মানে আওয়ামী লীগ গিয়ে, আওয়ামী লীগের নাতি পুতি যুন আছে, নিজে থাকি গিয়ে। ঠিক না বেঠিক? ঠিক না বেঠিক? মুগ্ধ ওয়াসিম আবু সাঈদ বুক পাতি দিল, আওয়ামী লীগর গুলির মুখত জীবন দি দিল, তারা পরান দি দিল। মাইনষে হদ্দে, বহুত দিন হাইয়ো আর ন হাইয়ো, হিসাব হাতা খুলি চাইয়ো, বউত দিন হাইয়ো আর ন হাইয়ো, ফাফর হাতা খুলি চাইয়ো, মনে গইজ্জে গুলাই গালাই, তোঁয়ারা হাইবা জীবন ভর। স্বৈরাচারে জুলুম গরি বানাইলো আয়না ঘর, হায় রে। স্বৈরাচারে জুলুম গরি বানাইলো আয়না ঘর। এইভাবে শেষ পর্যন্ত চলতে থাকিব, দর্শকর পছন্দ মতো সঙ্গীত গাইব, বিয়াগ্গুন সঙ্গীত ফুনাইব। এবার হনে সঙ্গীত গাইব, বিয়াগ্গুনত্তুন হোয়া ফরিব। ইংরেজি শিল্পী বেশি নাকি? ইবা কৌতুক শিল্পী, ইবা আদের শিল্পী নয়, এটা কৌতুক শিল্পী বাজিব। এই মুহূর্তে হনে গাইব, বিয়াগ্গুনত্তুন হোয়া ফরিব। হ্যাঁ?